އައްސަލާމު ޢަލައިކުމް. ލޮލުގެ ވާހަކާގެ އަދު ކަންޖަންކްޓިވައިޓިސްއާ ދޭތެރޭ ދެބަހެއް ބުނަން ހީކުރަނީ. މިހާރު މި މޫސުމުގެ ގޮތަށް ވަރަށް ގިނަ މީހުންނަށް ކަންޖަންކްޓިވައިޓިސް ނުވަތަ މި ލޯބަލި ފެތުރެމުން އަންނާތީ ފެނޭ. ވީމާ މި ލޯބަލި ވާއިރަށް ކީކުރާނީތޭ، މީތި ކިހިނެއްތޭ ނުފެތުރޭތޯ ބަލާނީ؟ މިއާ މެދު ދެބަހެއް ބުނަން ހީކުރަނީ. ވަރަށް ގިނަ މީހުން އަހާފައިވަނީ، ލޯބަލި ވާއިރަށް ލޮލަށް ފެން ޖެހިޔަން ހެއްވަން، ހޫނު ފެނުން ލޯ ދޮވިޔަސް ހެއްވަން، ހިސޫ ފެނުން ލޯ ދޮވިޔަސް ހެއްވަން، ނޫނީ މި އައިސް ލޯމަތި ބާވީމެ ކިހިނެއްތޭ، ދެން ކަޅު އައިނު އަޅާއިރަށް އެހެން މީހަކަށް ނުފެތުރޭނަން. މިހެން ވަރަށް ގިނަ ސަވާލުތައް އަހާފައިވަނީ. ވީމާ މި ކަންޖަންކްޓިވައިޓިސްއަކީ ކޯންޗެއްތޭ، މީތި ކިހިނެއްތޭ ނުފެތުރޭތޯ ބަލާނީ؟ މިއާ މެދު ދެބަހެއް ބުނަން ވިޔަކޮށްދޭން ހީކުރަނީ. ކަންޖަންކްޓިވައިޓިސް އެއީ އަހަރުމެންގެ ލޮލުގެ ހުދުކޮށް އޮންނަ ޕާޓްގެ އިންފެކްޝަނެއް ވާއިރު ކިޔާނީ ކަންޖަންކްޓިވައިޓިސް. މީތި ވައިރަސްއަކާ ހުރެވެދާނެ، ބެކްޓީރިއާއަކާ ހުރެވެދާނެ، އެލަޖީސްއާ ހުރެވެދާނެ، އަދި ނުވަތަ ކޮންމެވެސް ކެމިކަލްސްއަކާ ހުރެވެސް ވެދާނެ. މިހާރު މި ފެތުރެމުން އަންނަ ކަންޖަންކްޓިވައިޓިސްއަކީ އޭޗަށް ކިޔާނީ އެޑިނޯވައިރަލް ކަންޖަންކްޓިވައިޓިސް. މީތި ވަރަށް ފަހިކޮށް މީހުންނަށް ފެތުރެމުން އަންނާނެ. އެއީ އިސްކޯލު ދަރީނަށް ވަރަށް އަވަހަށް މީތި ފެތުރޭނެ. އެއް ދަރިއެއް ވެއްޖެއްޔާ މުޅި ކަލާހުގެ ހުރި ހުރިހާ ދަރީނަށް މީތި ފެތުރެމުން އަންނާނެ. ވީމާ މިހެން ކަންޖަންކްޓިވައިޓިސް ވާ ދަރިއެއް އޮންނަނީ ނަމަ، އެ ދަރިއެއް 5 ދުވަސް ވާންދެން އިސްކޯލަށް ނުގޮއްސިއްޔާ ރަނގަޅުވާނެ. ކީއްވެތޭ މީތި ވަރަށް ފަހިކޮށް އެހެން ދަރީނަށް ވެސް ފެތުރޭނެ. ދެން އަނެކެއްޗަކީ މި ކަންޖަންކްޓިވައިޓިސް ވާއިރު ހިސޫ ފެނުން ދޮވެގެން ނުވާނެ. އެތެ މި އިންފެކްޝަން އަދި ގިނަވާ ކަމަށް ވާނެ. ބައެއް މީހުންނަށް މި ލޯބަލި ވާ މީހުންނަށް ވަރަށް އިންފެކްޝަން ވަރަށް ބޮޑުކޮށް އެފެކްޓް ވެފަ ހުންނާނެ. އެއީ މި ހުދުތައް އަމުދުން ވެސް ނުފެންނާނެ، މުޅި އެކަން ރަތްވެފަ އޮންނާނެ. ވީމާ ބިރުގަންނާކަށް ކަމެއް ނެތް. އޭތި މުޅި އެކަން ހަމަވާނެ، 2-3 ހަފުތަ ނަގާނެ. ވީމާ ބައެއް މީހުންނަށް މީތީގެ އިންފެކްޓިވިޓީ އެއީ މީތި އެހެން މީހަކަށް ފެތުރެން އޮތް މި ޕިރިއަޑް މި 2-5 ދުވަސް ވާންދެން އޮންނާނެ. އެކަމަކު އޭގެ ފަހުން ވެސް ބައެއް މީހުންނަށް ލޯ ވަރަށް ރަތްކޮށް އޮންނާނެ. އެހެންވީމަ އޭޗަކަށް ބިރުގަންނާ ކަމެއް ނެތް. އެ ޓައިމަކު މީހުންނަކަށް ނުފެތުރޭނެ. އެކަމަކު ލޮލަށް އަޅާ ބޭސް އޭތި އަޅަމުން އަޅަމުން ދާން ވާނެ. 2-3 ހަފުތަ ވާއިރު އޭތި ހިތަކަށް ހަމަވެގެން ދާނެ. އަނެކެއްޗަކީ ލޮލުގެ އައިނު އަޅަން ބޭނުންނަން. އެއީ ކަޅު އައިނު ލޮލަށް އެޅިޔަސް ހެޔޮ. ކީއްވެތޭ އޭތި އަޅާއިރު މި ކަންޖަންކްޓިވައިޓިސްއާ ހުރެވާ މި ގްލެއަރ އެއީ ބައެއް މީހުންނަކަށް ނޫން، ހުރިހާ އެންމެނަށްމެ ކަންޖަންކްޓިވައިޓިސް ވާއިރު މި ލޮލުން ފެން އަންނާނެ، އިރުގެ ދޯދި ބަލަން ތަކުލީފު ވާނެ، ކޮންމެވެސް ބައްތިއެއް ބަލަން ތަކުލީފު ވާނެ. ވީމާ މި އައިނު އަޅާއިރު އެ ސްޓްރެއިން ކުޑަކޮށް މަދުވާނެ. އެހެންވީމަ އައިނު އެޅިޔޭ ކިޔާފަ އެކެއްޗެއް ވަންނޭ. އެކަމަކު އެ އައިނު އެޅިޔޭ ކިޔާފަ އެހެން މީހަކަށް ނުފެތުރޭނެ އެކަހަލަ އެކެއްޗެއް ވެސް ނެތް. ކީއްވެތޭ މީތިން ކުޑަކޮށް ޕްރޮޓެކްޝަން ލިބޭނެ، އެއީ ލޮލުގެ އައި ނުހޭކޭނެ. އެހެން ނޫން އައިނު ނާޅާފި ލޮލުގެ އައި ހާކާ، އެނެކަ ނީނގިގެން ކޮންމެ އެހެން ތާކު އަތް ޖައްސޭއިރު، އެހެން މީހެއް އާސް އެތާކު އަތް ޖައްސާއިރު، އެމީހާގެ ލޮލަށް ގެވަ މީތި ފެތުރެން އެބަހަރި. އެހެންވެގެން އައިނު އަޅާލިޔޭ ކިޔާފަ އެންމެވެސް ތަކުލީފެއް ނެތް. އައިނު އެޅީ ރަނގަޅީ. އަނެކެއްޗަކީ މި ލޯބަލި ވާ މީހުން އަޅާ ބޭސް އެ ސޭމް މީހާ ލޯބަލި ވެފަ އޮތް މީހެއް އަޅާފަ އެހެން މީހަކަށް ނުދެވޭތޯ ބަލަން ވާނެ. ކީއްވެތޭ ނީނގިގެން ވަން އެ ލޯބަލިއަށް އަޅަން ދީފަ އޮތް ބޭސް ލޮލުގެ ފެން އޭތީގެ ޖެހިފަ އޮވިނަމަ، އެހެން މީހަކަށް އޭތިން އަޅާއިރު، އެމީހަކަށް އެނެކަ އޭތި ފެތުރެން އެބަހަރި. ކީއްވެތޭ މީތި ވަރަށް ފަހިކޮށް ފެތުރޭނެ. މީތީގެ ލޮލުގެ ފެނުން ފެތުރެން އޮތީ. އެހެން ވެގެން ވަރަށް މީޗަށް ދިޔާން ދީލަން ވާނެ. އެކެއް އަޅާފަ އޮތް ބޭސް އެނެކެއް އަޅާގެން ނުވާނެ. ދެން މި ލޯބަލި ވަނީ ވިއްޔަ މާ ގިނަ ގިނައި ލޮލުގެ އައި ހާކާގެން ނުވާނެ. ލޮލުގެ ނީނގިގެން އައި ހޭކޭނަން ވެސް އަވަހަށް އަތް ދޮވެ، ސާބޯން ލާގެން އަތް ދޮންނަން ވާނެ. ދެން އަނެކެއްޗަކީ މި ޓަވަލްސް ޔޫސް ނުކޮށް، މި އަހަރެމެން ޓަވަލް ލޯ ފޮހެން ޔޫސް ނުކޮށް، ޓިޝޫ ޕޭޕަރ ޔޫސް ކުރިޔޭ ރަނގަޅުވާނެ. ކީއްވެތޭ އޭތި އެއްފަހަރު ޔޫސް ކޮށްފަ އެއްލާލެވޭނެ. އޭރު ސްޕްރެޑް މަދުވާނެ. ދެން އަނެކެއްޗަކީ މި ލޯބަލި ވާ މީހެއް ގިނަ ގިނައި ސާބޯނި ލާގެން އަތް ދޮންނަން ވާނެ. ކީއްވެތޭ ނީނގިގެން ވެސް ކޮންމެ އެހެން ތާކު ޖެހިން، ނީނގިގެން ވެސް ކޮންމެ ތާކު އެރެން އަތްލެވޭނަމަ އެހެން މީހަކަށް މީތި ސްޕްރެޑް ވާން ވަރަށް ބޮޑުކޮށް އެބޮތް. އެކެއްޗަކީ އެމީހަކު ޔޫސް ކުރާ އެއްޗެތި އެއީ ޕިލޯ ކަވަރސް، ކަންނީގެ އުރަ، ބެޑްޝީޓް، އެނދުގެ އަޅާ އެތިގަ ނުވަތަ ޓަވަލް އޭޗެތި ޝެއަރ ނުކުރެވޭތޯ ބަލަން ވާނެ. ކީއްވެތޭ އަދި ބައެއް މީހުން މި ކޮންޓެކްޓް ލެންސް ލާ މީހުން ހުންނާނެ. އޭރެން އޭތި ލަނީނަމަ މި އިންފެކްޝަން މަޑުވެލާ އިރުއަޅާނދެން ނުލާ ހުރެވޭތޯ ބަލަންވާނެ. ދެން އައި މޭކަޕް، އެއީ ލޮލުގެ އަނދުން އަޅާ މީހުން ނުވަތަ ލޮލުގެ ކާޖަލް އަޅާ މީހުން ހުންނާނެ. އޭތި ވެސް ޔޫސް ނުކުރެވޭތޯ ބަލަންވާނެ. ދެން ކޮންކަހަލަ ބޭހެއްތެ ލޮލަށް އަޅާނީ؟ މީތި ކޮން ތާކަށްތެ، ކޮން ޑޮކްޓަރަކަށްތެ ދައްކަނީ؟ އޭރުން ލޮލުގެ ކަންޑިޝަން ބަލާފަ މިއަށް އޮތް ޕްރިސްކްރިޕްޝަން ދޭނެ. އެއީ ބައެއް މީހުން ލޫބްރިކޭޓިން ޑްރޮޕްސް ދީފާނެ، އެންޓިބަޔޮޓިކްސް އެކަނި ދީފާނެ، ސްޓިރޮއިޑް ކޮމްބިނޭޝަންސް ދީފާނެ. ވީމަ އެމީހަކަށް މި ލޯބަލި ވަނީ ނަމަ އޭރުން ކަންސަލްޓް ކޮށްލާ ބަލާފަ ކޯންޗެއްތެ އެމީހަކަށް ސޫޓަބަލް ވަނީ އޭޗެއް އޭރުން ޕްރިސްކްރައިބް ކުރާނެ. ބައެއް ފަހަރު ވަރަށް ގިނަ މީހުން ލޯބަލި ވީއޭ ކިޔާފަ، އެކެއް އަޅަނީއޭ ކިޔާފަ، އެ ބޭހެއް އެނެއްކާ އެމީހަކުގެ ލޮލަށް އަޅާނެ. އެހެން ވަރަށް ގިނަ މި އިންފެކްޝަންސް އަދި ގިނަވަން ޗާންސް އެބަހަރި. ވީމަ ހީކުރަނީ މި ކަންޖަންކްޓިވައިޓިސްއާ ދޭތެރޭ ބުނި އެއްޗެތި އެންމެނަށް ވިޔަވެއްޖެޔޭ. ޝުކުރިއްޔާ.